오늘도 옷차림 단단히 하고 나오셔야겠습니다. 아침 최저기온은 영하 5.6도로 체감온도는 영하 13도에 달하며 찬바람이 매섭겠는데요. 낮에도 기온이 크게 오르지 못해서 이번 주 내내 예년 기온을 밑도는 추운 날씨가 이어지겠습니다. 현재 서해상에서 계속해서 눈구름이 유입되고 있습니다. 전라권과 제주도에는 대설특보도 이어지고 있는데요. 이 영향으로 오늘 경남 서부 지역에도 눈이 내리는 곳이 있겠습니다. 바람도 강해서 눈발이 날리며 시야 확보가 어려우니까요. 교통안전에 유의해 주셔야겠습니다. 이어서 지역별 기온 살펴보겠습니다. 현재 부산이 영하 5.6도 가리키고 있고요. 울산은 영하 7.3도, 한낮 기온은 울산이 2도, 양산이 3도에 머물며 춥겠습니다. 계속해서 경남 기온 알아보겠습니다. 현재 창원이 영하 6.6도, 창녕과 함안은 영하 10도 안팎의 추위가 이어지고 있고요. 한낮 기온은 창원과 함안이 4도까지 오르겠습니다. 경남 내륙 지역도 매서운 추위가 이어지고 있습니다. 진주의 현재 기온은 영하 7.7도, 낮에도 3도에 머물며 춥겠습니다. 현재 동해남부와 남해동부 먼바다에는 풍랑주의보가 내려져 있습니다. 너울성 파도도 일겠는데요. 바다의 물결은 먼바다에서 최고 4m까지 거세게 일겠습니다. 당분간 날씨는 비교적 맑겠지만 한파가 길게 이어지겠습니다. 날씨였습니다.